นี่ยมาไล่ดูกลางช่วยนี่ให้ได้เดี๋ยวมวยในกลางก็เลยแปมไปอาเซียนโยนนะไล่ดูกลางช่วยโอ้แล้วก็เล่นต่อมวยนะไปมาแล้วเอาแล้วก็เล่นแปมได้ประตูแต่ช่วยเฮ้ยไปโอ้โหถ้าก็เล่นแปมปอดแสนซามโมเทลมาเป็นการเชียร์เยอะมีไอซ์ฮันปอกเขียวมาไอซ์ฮันปอกเขียวในประเทศเวียดนามฮานอยนะฮานอยในประเทศเวียดนามเวียดนามชราរបស់កម្ពុជាលេខ9ស្មាតយុនលេខ7ហាស្គាល់ឈ្មោះតា2អ្នកទេបាទទាំង2ក្រុមស្គាល់ឈ្មោះតា2អ្នកទេកីឡាករបាទគេឲ្យបានស្គាល់ទាំងអស់បាទឥឡូវនេះសវិដបងបាយចេញពីខាងវៀតណាមចូលសមាយុនកែលេបាយុនអត់បានល្អទេបាយុនអត់បានល្អទេเอ๊ะเติมมกรอตีนะโจกัญญามยนต์มาไล่ดูดูไปชัวปะระบาสเวบ้านให้ดูมกรอตีนไปออกออกมาแน่2กรอบมันเจ๋งมา2กรอบมันตายកីឡាករលេខ11ដែរជាកីឡាករលេខ3នៅក្នុងក្រុមបាទ2លោតគប់អូមែនតើតែកែអត់បានទេលោកយកអត់បានលោកយកអត់បានទេនេះលោតណាស់បាទនេះលោតណាស់លោក3ទល់នឹង1 3ទល់នឹង1 3ទល់នឹង1បងប្អូនហេមករត់ទៀតแซ่บเลยโลปีตัวลงไปป้าป้าบ้าบังนะป้าปนป้ากะลาออกทางออกไปนักปุ๊บปุ๊บป้ากะลาก็เลยปรำเลยดับบุ๊บปุ๊บนะปุ๊บปุ๊บนะปุ๊บจิตดุกเตี้ยนะป้าปนมาปุ๊บจิตดุกเตี้ยนะมาเฮ้ยใบหาหามาโจกันยามได้ลุยออดสีดุกเลยหาใบไม้ดุกโอ้ใบแจงกระបានឡៃឌុកឡើងឆ្វេងណែហៃដាច់វឹងអូហូដាច់ដាច់យកមែនតែនបាទហៃនេះដាច់ទាំងស្មាត់ទៀតបាទហៃដាច់ទាំងស្មាត់ទៀតបាទឡានេះសវីវាយចេញពីស្មាត់ឌុករបស់កម្ពុជាហេមឌីវវលេបលផ្លេយើណែសវីឡោះតែបាច់ចាប់ឆ្លងចាប់ឲ្យណាឲ្យយន
យនវាយទូលបរះនេះមកចូលសវេអាកលី11ឡើង3ម៉ែត្របែចេញក្រៅបែចេញក្រៅទូបានដល់ក្រុម Summer Hotel បាទបន្ទោ4ស្មើទូ4ស្មើដែលសវេវាយចេញពីដូកទូបានដល់ក្រុមទៀតចេញក្រៅបាទទូ5ដល់4 5ដល់4អូកញ្ញាដូកបាឡៃដូកឡើង3ម៉ែត្រណាវាយរមែនតើអូមែនតើដូក5ស្មើ5ស្មើលេមហាបចូលកញ្ញាកឡាកលេខ11និងកឡាកលេខ5វាយបត់អូមែនតើបាក់តែត្រង់បាក់បាំងណាបងប្អូនបាំងមួយបាក់បាំងណាបាំងមួយបាក់បាំងណាចេញក្រៅបាទអត់នេះខាងវាយចេញក្រៅអាបន្ទោ6ស្មើអត់ឡងទេដើមពានរង្វាន់លេខ1លេខ2បាឡាយុនយូនវាយលមែនតើយូនវាយលើបាំងធ្វើឲ្យច្រើនបន្ទប់7ស្មើវាពីយូនម្ដងយូននេះលើកស្វីមកមកចូលថ្នាក់ដេញឆ្កែនោមណែអត់មានណាយោអាមកចាប់ឲ្យឌូគូដែលវាយបំបែកបាំងតែម្ដងបាទអូវាយបំបែកបាំងតែម្ដងតើ8ស្មើបាទគូនេះបណ្ដឹងគ្នាល្អណាស់បងប្អូនបាទបណ្ដឹងគ្នាល្អណាស់បន្ទប់8ស្មើបាទឡើងឆ្កែនោះបាទជាប់ប្រាដូកហើយវិញប៉ាសេបាទចាប់ឆ្លងដែលវាយដាច់បាទបាទហើយចាប់3បាទ3ឡើងក្រោយ1បាទសវិលលើគប់ពីកីឡាករលេខ11អូថ្នាក់យុនបាទបាទឡើងឌូកអូហូឌូកបាទអុកល្អណាស់បាទអុកល្អណាស់ឌូកមើលដែរបងប្អូនបាទហើយកីឡាករលេខ5វាយជាប់ប្រាឌូណែនវាយជាប់ប្រាឌូវាយជាប់ប្រាឌូវាយជាប់ប្រាឌូបាទឡើងកំពុងតែតបាទឡើងកំពុងតែតបាទបាទសម្រាប់ចូលខាងក្រុម Summer Hotelបន្ទោ10ទល់9ថាកលេខ5ប៉តខ្សែត្រង់នេះអូវាយខ្សែត្រង់ល្អមែនតើឥឡូវបន្ទោ10ស្មើ10ស្មើតែស្វេទៅហើយត្រង់មែនតើមកចូលថ្នាក់
ba xe lái tay ba đó cả nhà mình dân à lại đu lan chuyên ô ไปกูดมาบาลเลยเอาหลักก็เล่นแปรไม่ประตูสเปนเตอร์บานเล่นมาเอาสุดจะต่อเลยสุดจะเล่นโรลใช่เออธนาลุกลามไปไม่ได้ไว้ไปแปรประตูไปบาน ตัวดับไปบางคนเปรย์มันแบบตัวดับไปตัวละมวยเออขยำดูปลาเซย์ยนโยนแน่โอ้โหโอ้มากรอบในชนหน้าบางคนเปรย์มันแบบตีนตราเวียมาตราเวียโจลไปมุกปลาโจลไปมุกสเวดดังดองปลาโจลไปมุกสเวดดังดอง เจ้ากัญญากลาโกเล่ดับมวยเอากลาโกเล่แปมไปมาไปเตอร์ปะโกเลยโกลนี่เกียร์เอาไปดีมาไปเตอร์ปะโกคืออัดยอดดีไปเตอร์ปะโกอัดยอดดีเตอร์ดับไปสมาร์เตอร์ดับไปสมาร์เออกัญญากลาโกเล่มวยอู้จับสวิสอันนั้นเล่แปมไปตูนปะระไปตูนปะระโยนอ่ะปะโกนไปทุนอ่ะ ก็เล็กแปมนี่ไว้บอดแปรเวียกับบานบอดใส่ตรงมันชนะเอ๊ะเตะเปลยมาแล้วก็เล็กแปมเอาไว้เลิกสวิตปีดองเตะเปลยต้องปีดองยังปะต่อมาก้นมาปะต่อความรอปะต่อเตี้ยปะเสียปะต่อเด็ดเอ๊ะเนี่ย มาโจกันยามตาวายบานเลยอาชวิงเว้ยไปโอ้โหยนดูดูไม่ทางเท้าไกลนาได้ดูตอนนั้น ตัวดับรำปีแบบรำดับรำปีตัวละบน
đó anh em đu mà là dân do nó vay tui ra ba cái vay lại tay à vay lại tay anh cao vậy mà là đi dân lực số bảy hai bạn dân lực số bảy hai tôi đập ram tôi đập ram pi dân vay chỗ anh em uhu chào anh em ở đây đã mua vay long đi tôi làm tập rằng phê đi về smart yon mà rót tiền bọt bọt này mà cho nó mà lực lạc lê đọc mùi này mát cho xuê u đặt xuê lo nó đúc vai cắt lo mẹ tê mà đu hay là đại sư mặt và hay đại sư mặt ơi và đu chè vai cắt cho mang tay mà coi mà ลอมาแดนแล้วประตูดับบังปลสมาบ่าดับบังปลสมาเด้พี่ยนมามากรอบเตียนให้มาโจทนอกอะกําลังออกเลขดอกมวยนะไว้ไปเลือกบางดูกเตียนอ่อนๆมาเลขดอกมวยนี่ไว้ไปเลือกบางดูกเตียนมากํารอนะเกไว้เลือกบางดูกอ้อมาดูกลมปุกคูนาในลาออกเลือกมวยนี่ไว้เลือกบางเตียนเปิดสิรอบ่ค่อยปริมาดับเปิดสิรอ chơi cả nhà dân mà lại đu đu bay bay ra đu đập bằng bay mà tôi là một thầy
บาตามได้บาไปไปตัวเราไปโจกันยามปลาไหลดูดูเปาะแน่ฮะแต่โจสเวยยอดมาเลยเตอร์มาไพ่มวยเตอร์มาไพ่ใบมาสังเกตดูเลิกสวิงกรอบนี่ยอมันตู้ไปจะอาจจะอาจบ้านเชียงไทรมาปนแล้วก็ท่าโยปาเซนจังโยตัดตามเปลี่ยนตามประตูกรมมากรมทางเกให้ทางกรมยังปีนักทางยืนนี่คือยืนไตรโจกรมจะบุยเกียร์เป็นจังเด้อมาเป็นป้านะมาป้านะเธอไม่มากรมเกียร์ให้มาไปสิไปไปดูดูป้อมมาโจธนาโมเวอาฮ่าดูสิสิมากราบดูสิสิมากราบไปแล้วประตูมาไพ่ปีตอนละมาไพ่ใบมาไพ่ปีตอนมาไพ่ใบหายหายหายบ้าเลยสบายมากรอบเตี้ยแล้วเลยมาดูมาไทยตัวไทยตัวต้นไทยปีเอ๋มาเจอกันยามดูมาลายนแม่นมากรอบนี้ไปจบแล้วนะแล้วเซตที่มวยนี่คือทางก็ไม่ทางก็ซ้อตัวเจย์จำเนี่ยน้องเซตที่มวยมาน้องเซตที่มวยดิไล่ยันการโดนลิงเฮา